အာသနာတော်နှစ်2553ခုနှစ်ခေါ်စာတက္ကရ1380ခုနှစ်ဘောကောင်လာဆန်းသုံးရင်ရန်ကုန်တိုင်းပဟန်းမြို့နယ်မင်္ဂလာဇေဓမ္မယုံတွင်ဆင်းကျင်းပပြုလုပ်အပ်သည့်ဓမ္မသဘင်ခန္ဓာဝယ်မင်္ဂလာတောင်ကျွန်းမြို့နယ်မင်္ဂလာဇေနဖက်မိဘများနှင့်ဥဒ္ဓဆိုးတို့အားယေရှု၏ဒေါ်လခင်ကိုကျော်သိန်းစေဆံမိသားစုတို့အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောပဋ္ဌာန်းမြတ်ထေသနာတရားတော်ရှင်ဘုရားသခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကုံကိုအာယုံပြုကားတည်ကျူးဖွဲ့စွာအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယဉ်ဆုပူဇော်ခြင်းဖြင့်ယနေ့ညဓမ္မသဘင်ခန္ဓာကိုစတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရုဏောတိဒုက္ခရာနိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီးပွားလုံလောက်တောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမြင်ညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေအတွက်တေချာတို့ဖြင့်တော်လဲအဘယ်မေယံရေတဲ့တိုင်းဒါဖော်ပြခြင်းကမစွာနိုင်ပါသောကာလလေးအသည်ခြေသိမ့်နေကွာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလောကပဋိဒုက္ခရဏိဥ္စာတဲ့ခြေလက်အင်းမှာမေတ္တာကြီးမှသမီးသာနှင့်တထာဇနီဆွေငင်းကြီးဟုစေတိထဝေ90အစုအလုံးခဲရင်တော်မူတော်ကိုကရဏတော်ဖရာရှင်ယံဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရလက်ချင်းမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝါကိုရောဤပင်မခြင်းသို့ကတော်ဘဝတဏ္ဍာချိန်မှများစွာရောက်တော်မူကြရရှာလိမ့်မည်အာကရုဏိကတ္တတ္တဝါများယင်ဝေသားကဲ့သို့သနာရှိခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောသမ္မာနာတတဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထအမြင်ညာတို့ရှင်တော်မြတ်ဖရာအားနမောယုတိကြောင့်ကြောက်မှန်ကိုလျော်၍ကြောယုကျူးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတည်ဖြစ်ပါစေသတည်းပဋ္ဌာန်းယတေသနာအပိုင်းကိုအာတိဝနပစ္စယောအာတိဝနဆိုတာအဖံပံထထမိဝေခြင်းအဖံပံထထစွမ်းရည်တွေကိုရယူအောင်လေ့ကျင့်ခြင်းအဖမှန်ထက်ထက်ဖြစ်ပေါ်ခြင်းဆိုတဲ့အဓိပ္ပာယ်အာဆိုတာအဖမှန်ထက်ထက်ဒေဝနာမိွဲတယ်ဖြစ်ပေါ်တယ်ဘယ်យ៉ាងပဲဖြစ်ဖြစ်ဒီချိန်တစ်ခါပဲဖြစ်လို့ရှိရင်စွန့်ရင်တတိကမထက်ဘူးအချိန်ချင်းထက်ထက်ဖြစ်လာတဲ့အခါမှာဆိုင်တတိတွေကထက်လာအချိန်ချင်းလုံးကြရစာချက်ထာတော်မှာပဲဘုန်းကြီးတို့တွေနမောတတမရခင်ကအချိန်ကောင်းများစွာနမောတတဆိုတာဆိုထားတဲ့အခါဆိုင်တတိတွေထက်နေလို့အိယာကနှိုးဆူခိုင်းတော့နမောတတတော့လွဲမဲ့မဖြစ်နော်
อาเทวนาตัตติสเจญญะนี่แหละสาไปตะคู่ครับตัตติมะทาไว้เนี่ยยั่วเลยล้วยฉ่อตัวได้ไม่ใช่นั้นจังว่าผ่องนี่ล่ะนั้นจังว่าผ่องบาที่รู้นั้นจังผ่องอาเทวนาฉะๆเลุถาลุฉะๆเลุถาได้สอขอยุจูนี่ขอยุจูนี่รู้สิตัตติดิก็ปิวะ ไอ้อาเทวนะติสสะดูนี่แหละอย่าตะคู่อ่ะเจญญ์แท้ๆဖြစ်ပေါ်လာပြီဆိုလို့ရှိရှေ့ကဖြစ်တဲ့တဘာဝတရားတွေနောက်ကဖြစ်တဲ့တဘာဝတရားကိုစွန့်ဤတတ္တိတွေပေးတာအဖာမှန်ထွက်တဲ့စွန့်ဤတတ္တိတွေပေးတာလို့စိတ်စိတ်ရဲ့စွန့်ဤတတ္တိတွေနောက်စိတ်ကဆက်ခံပြီးတော့ရရှိလာတယ်နောက်စိတ်က อลีจินยาละเด้เอ็นอ้าดิก้องละปฐมาဖြစ်ပြီးသားဆိုတော့နောက်ထပ်စပါစုစာကလေးတစ်ချောင်းပထမဆိုလိုက်အဲ့ဒီပထမဆိုလိုက်တာဆိုလိုက်တာဟာနောက်ထပ်ဒုတိယဆိုတဲ့အပေါ်မှာစွန့်ဤတတိပေးခဲ့တယ်ဒါကိုဒုတိယကျတော့ချောလာတတိယကျတော့ပိုးချောခြေညက် ตะแกนนี้ล่ะไอ้หลุสร้างอิตติละเบิกแก่กูไม่อยากแก่กูสรุปปฐมสูตรที่ว่าดุติยะเปลี่ยนยากกูอาจารย์ไม่ใช่อะเทวนะปิสิสรุปแล้วไอ้นั้นหนูเปล่าสร้างอิตติที่แท้อะเทวนะเนี่ยอธิบดีถ้ากระทำว่าอเทวนะปิสิกูบลูได้เว้ยเนี่ยเปล่าสรุปสรุป อนันตรานังปคุณะบลวตายะอุปการกังมิมิยะช้าแม้มาဖြစ်ပေါ်လာတဲ့ตบาวาเตียะတွေအလေးချင်ရအောင်အင်အားကောင်းလာအောင်တစ်ထောက်ကိုပြုတဲ့ပစ္စည်းမျိုးကျေးဇူးပြုတဲ့ပစ္စည်းမျိုးကိုအာသေဝနာပစ္စည်းလို့ခေါ်ပါတယ်อนันตรานังဆိုမိမိပစ္စည်းရဲ့မိမိဆိုတာဘုရားပြောတာတော့ဆိုအကြောင်းတရားကို เจ้าเตียะโทเจ้าเตียะนี่มีนอกมาဖြစ်ပေါ်လာမဲ့အကျိုးတရားလို့ဆိုတဲ့သဘာဝတရားအားအလေးချင်းရလာအောင်အင်အားတွေကောင်းလာအောင်ထောက်ကူပြုပြီးတော့ခြေစူးတွေပေးထားတယ်ဒီလိုဆိုခြေစူးပြုတယ်ဥပမာပေးထားတာစာပေချမ်းကလေးလာတဲ့အခါ ชื่อๆเลลาเจ็ดชื่อๆเป็นอยู่เจ็ดนี่ก็นอกๆเป็นอยู่ล่ะด้วยท่องกูผิดเด้ဟုတ်တာဗောဗိဓမာသင်တဲ့ပုဂ္ဂိုလ်တွေကြည့်ဗောပထမတော့ကတော့ဗိဓမာခက်လိုက်တာလို့ပြောကြဩသင်ရင်သင်ရင်เนี่ยလွယ်လာတယ်ဘာဖြစ်လို့လွယ်လာလဲဆိုဒီအာသေဝနတတ္တိပထမချိန်သင်တာတဲ့ဒုတိယချိန်ကျတော့လွယ်လာတယ်ဒုတိယချိန်နဲ့တတိယချိန်ကလွယ်လာတယ် สวัยตัตติริไปแก่เบลุกฤษะเวဖြစ်ဖြစ်ဒီตဘောပဲကာမောင်းတဲ့လူတွေကြည်အောင်မလားကာမောင်းတင်ကစားအကားဆိုမရေတည်းနဲ့မကြွကျင်ဘူးအလေးအကျင့်မရှိဘူးဩကာမောင်းတာချားလာပြီဆိုလို့ရှိရင်ဘာမှတတိထားစရာမလိုသူ့အတူလက်ကအလိုလျောက်သိနေတယ်လေ ญาติแท้มากะลีนี่ပြောတယ်မဟုတ်လားလူကနေခြင်းပဲတမဲလို့ပညာကမနေဘူးဆိုတာအလို့လက်ရောက်ပဲသူကအော်တိုမက်တစ်ဖြစ်နေတဲ့သဘောမျိုးဖြစ်လာအလေးချင်းကောင်းလာလို့ရှိတယ်အလေးချင်းကောင်းလာလို့ရှိအဲ့ဒါအာသေဝနသဘောတွေကိုပြောတာပဲအာသေဝနဆိုတာအဲ့ဒီပုံစံနဲ့ယေရှုပြုတဲ့ပစ္စည်းမျိုး สัตว์เลี้ยงหลามุดีนอกจากเลี้ยงหลามุด้วยอเลจินยาราတို့ปคุณะဆိုတာอเลจินยาတော့ဘလဝအားကောင်းတာอเลจินยาခြင်းအားကောင်းလာခြင်းဆိုတဲ့အခြေအနေမျိုးတွေဖြစ်ပေါ်လာအောင်ယေရှုပြုတဲ့တရားမျိုးကိုအာသေဝနသုစီလို့ဒီလိုပြောတာအာသေဝနသုစီယော
Ero adewana pisiga. Bibi i chame naidu sudoja. Adewana pisiri. Ati miyosare mama bahu. Ati sura ajaune ju. Ajaune yaga le shini de kaima. Ajudiao jesu. Akua adewana pisiga. Bibi mishiro de nama. ไม่ใช่แค่คำว่าเจตสุขอยู่แล้วนั่นที่มีอุตสาหะมากมายบางเรื่องรู้สึกว่าเช่นชีวิตนักพิธาริยาชีนิดเดียวตัวสังยตติริโกนอกจากสังขารมุยามุสิตนั่นเช่นนั้นตัวสังยตติริโกนอกจากพิธาริยาสังขารยิ่งท่า เอเรียมุลอาเดวนาปิสีอันนั่นที่เจ้าเดียมไม่ใช่รอมาเจ้าเดียก็เช่นนั้นชิบบอลวิกเกต้าเจ้าเดียร์เรื่องว่าเก่งเจ้าตัวมาจะเสียตัวมาเจ้าเดียก็ชิบบอลนั่นตัวมุปิสีเนี่ยปิสีก็เรื่องว่าไม่ใช่รอมาเช่นนี้แต่เรื่องการอาเดวนาปิสีสุดาอันนั้นระ กูไม่ใช่เรื่องน้องเจ้าเนี่ยเก่งตัวพี่เรื่องน้องมาช้าไม่ช้าไม่สุดเลยช้าไม่ใช่เราเจ้าเลยช้าเรื่องมาสบายวันเดียร์เลยช้ากว่าเราไม่ใช่กูชกตัวเราเนี่ยทำใจเนี่ยเจ้าเนี่ยชกตัวเราเนี่ยทำใจเนี่ยจูเดียห์มาโผล่ละแต่ยังว่าอันนั้นจะรับเป็นสิ่งเดียวเลยเพื่อน อาชีพเรื่องชาวกรุงยุคเดียวกันอุปนิเทศอาสาเลี้ยงชีพแต่ยามว่าอาเดวนาปิสีเนี่ยยูดูดีรอชิมใจน่าเรียนปิสีดีกว่าอันนั้นเดราตั้มนั้นเดราอุปนิเทศยาหน้าที่วิกิตาที่ลูกชิ้นที่ลูกยอดอันนี้ปิสีเรียนเนี่ยแต่ว่าอาเนี่ยตัวตู้เรียบ ใจเนี่ยพอพิสิจใจเนี่ยเรื่องของพิสิจใจเนี่ยสุราเจ้าเนี่ยอะไรนะใจใช้วิโรพิสิจอะไรถ้าว่าเดี๋ยวเราต้องใช้เบสโซเอสเปกต์ชุดเอาเนี่ยมาดูอาเดวนาเยสังยตัดดินเนี่ยนัทีเนี่ยสังยตัดดินวิกเกตัสสังยตัดดินอันนั้นเราทำอันนั้นเราเรื่องเจสุจูบุญเนี่ยมาดูจ้าว ยาวดูดกูจีไรเดียข้าจะรู้ว่าชูท้องยิ่งมาดูดันรู้เว้ยสวาสดตาวนี้จะรู้เว้ยเสียบกันจีนยิ่งเว้ยอันจะมีอันนอกกันตัวจีนยิ่งเว้ยอันจะมีจอมกันจีนยิ่งเว้ยอันจะมียาวกันจีนยิ่งเว้ยอันจะมีดูเดียวกูเว้ยเสียบกันจีนจะมีเว้ยนอกกันจีนจะมีเบี้ยจีนจะมีเว้ย เอร่าก็เอสเปคข้อเนี่ยอะไรปงบันดาลันยุโรปเชียร์ติชิโกเชียร์เนี่ยมาดูรู้ที่รู้เยอะอันนั้นดาราโรตมันนั้นดาราโรสุดาเจ้าเลี้ยงรู้สุดเลยบีบีชกเกรียดวาระเนี่ยทำใจเนี่ยเชื่อสุดยูระเอริชูดองมันเลยบีโรอันนั้นดาราโรตมันนั้นดาราโรข้อระ ช้าไหมช้ากว่าไม่ใช่เว้ยเนี่ยที่มีชกตัวดีช้าไหมเช่นเช่นสิบีโร่จูบีเร่สุดเด็ดบอกนั่นดาราตมันนั่นดาราอุปนิเทศอะไรจ้าเราอาจีโดมีอามีอาอันนี้เนี่ยเชื่อสุดยูเร่ลูกเดียวน่าจะชกเวลาเรียนดูมาเบียวเชื่อใจกู ชีกับชีบีชกตัวเรียกว่ามันมีดีเรียกว่านอกจากเชียชีกับชกตัวเรียกว่าว่าเดียดีอันนั้นเอออาเก้าเนี่ยเจ้าเดียบเชื่อเรื่องสุดาเดียวแต่แกยังไม่ชอบรู้สึกเลยสินอกจากเดียบอกว่าไม่ใช่บันเดียนักที่สุดอ่ะเจ้าเดียบรู้ว่าไม่ใช่หรอกไหมไม่ใช่หนูอ่ะตัวเองทุกชาติ ไอ้ยี่ด้วยเด็กคือไม่ใช่เช่นนี้นอกจาก
ပေါ်လာတဲ့တရားကိုထောက်ကူပြုခြင်းနဲ့မရှိတဲ့ဆိုတာနည်းနည်းလေးညာချမ်းနေသေးလားလို့ထင်ကြပါဆိုလို့ဝိကတလုံးဝကင်းကြသွားတယ်လို့ပြောတာ။ငါကြည့်ဆိုတာမရှိတော့ဘူးမဖြစ်တော့ဘူးဝိကတလုံးဝကင်းကွာသွားပြီလို့။အော်လုံးဝကင်းကွာသွားမှယေရှုပြုတယ်လို့ အကြောင်းတရားဒီလုံးဝပြောက်ွယ်သွားတယ်ကင်းကွာသွားပြီဆိုမှအကျိုးတရားပေါ်တယ်လို့ဒါပြောတာပေါ့။အဲအာသေဝနာကြတော့ခုနကအချားမရှိတာတို့ဆိုတဲ့ရှုတော်ကမပြောဘူး။အာကြည့်တော့မြညာဆိုတဲ့ရှုတော်ကလည်းမပြောဘူး။မရှိတော့မှယေရှုပြုတယ်ဆိုတဲ့နတ်ထိရှုတော်ကလည်းမပြောဘူး။ လုံးဝကင်းကွာသွားပြီမှယေရှုပြုတယ်ဆိုရင်ဝိကတရှုတော်ကလည်းမပြောဘူး။သူကြတော့ဘာလဲလို့ဆိုအာသေဝနာအဖမ်းမှာအထက်ထက်ဖြစ်လာအောင်ဆွမ်းရည်တတ်တည်တွေကိုရားစေတယ်လို့ဆိုတော့ဒါသူ့ရဲ့အစွဲတစ်ခု။အဲ့တော့အကြောင်းတရားတွေကအကျိုးတရားကိုယေရှုပြုတဲ့နေရာမှာ ဆွမ်းရည်တတ်တည်တွေကွဲပြားခြားနားမှုရှိတယ်လို့သူပြောတာ။မတူညီတဲ့ဆွမ်းရည်တတ်တည်တွေရှိကြတယ်။သမင်းချက်ထားပဲကြည့်ပေါ့။သမင်းချက်ရဲ့အာလုံးသိကြတဲ့အတိုင်းသမင်းဟုတ်တယ်လေ။ဆန်ထဲတယ်။ဆန်ကြီးသမင်းချက်လို့ရအောင်လားဘာထဲရသေးဘူး။ ဒီထဲရသေး။အဲ့တော့ရေရဲစောင့်ဆောင်ချက်မပါဘဲနဲ့ဒီသမင်းစီကျက်ပါဘူး။ကျက်ဘူးကျက်ရင်လည်းတမျိုးပုံဖြစ်သွားမှာပဲနော်။အခုလိုပုံစံဖြစ်လာမှာမဟုတ်ဘူး။သမင်းဖြူဖြူပွဲပွဲနဲ့အီအီဆက်ဆက်နတ်နတ်ကလေးဒီလိုဖြစ်လာမှာမဟုတ်ဘူးရေမပါလို့ရှင်။အောက်ကမီးမပါဘဲနဲ့လည်းဒီလိုဖြစ်လာပါမလား။မပါပါဘူးခင်ဗျာ။အေး သူ့ရဲ့စွမ်းဆောင်ချက်တွေကမိရဲ့စွမ်းဆောင်ချက်ကတမျိုး။မိနဲ့ရေနှစ်ခုတည်းနဲ့ပြီးသလားလို့ဆိုမကူမပြီးဘူး။သမင်းချက်တဲ့ပုံကိုရဲ့စွမ်းဆောင်ချက်လည်းပါ။သမင်းအိုးရဲ့စွမ်းဆောင်ချက်လည်းပါ။ဟောအစိုးပဲ။အကြောင်းတရားတွေညောင်များစွာစုဆောင်လိုက်တဲ့အခါကျတော့မှသမင်းဆိုတဲ့အနေထားလေးတွေဖြစ်လာ။ သမအားဖြင့်လူတွေကမစဉ်းစားကြဘူးလေ။သမင်းချက်စားတယ်ဆိုတာနေ့စဉ်နဲ့တွေ့နေတာ။နေ့စဉ်နဲ့အများကိုယ်ကိုယ်တိုင်ချက်စားနေတာ။ဒီရေကဘာလုပ်ထားတော့၊မြေကဘာလုပ်ထားတော့၊အိုးကဘာသွက်တာဝန်ယူလာတော့။တော့သမင်းချက်တဲ့လူကဘယ်ဘက်ကဆောင်ရွက်ထားတော့ဆိုတာတွေကိုစဉ်းစားမိခေါင်းမှာစဉ်းစားမိလိုက်မယ်။မြတ်စွာဘုရားကပဋ္ဌာန်းကြီးမှာလူရဲ့တဘာဝတရားတွေအသေးစိတ် ညာတော်ကြီးနဲ့သိမြင်ပြီးတော့ဟောထားတာ။တချို့ကိစ္စတွေကမစဉ်းစားလို့ရှင်ဘာမှမသိလား။စဉ်းစားမှုဟာမှန်ကန်စွာသိမှုနားလည်မှုရဲ့အကြောင်းထောက်ပံ့ဖြစ်တယ်။ဒါကြောင့်မို့လို့ကြည့်မဂ္ဂင်18ပါးထဲမှာတမ္မာဒိဋ္ဌိပြီးတော့ဘာဟောတာ။တမ္မာသင်္ကပ္ပဆိုတာလေးချက်ဟောထားတာနော်။အမြဲတမ်းမှဒိဋ္ဌိရှိတယ်။ ဘုရားမြတ်စွာရဲ့တရားတော်တွေဟာတကယ်ပြီးဆန်းနေပေါ်လောကြီးကဲဖြစ်တယ်။ကြောင်းကျိုးအမတန်မှစစ်မှန်မှန်ကန်တဲ့အတွေးမှမရှိလို့ရှင်မှန်ကန်တဲ့နားလည်မှုဆိုရင်ဖြစ်ဘူး။မှန်ကန်စွာမြင်ခြင်းဆိုတာမဖြစ်ဘူး။ဘယ်အရာပဲဖြစ်ဖြစ်မတွေးမကြံလို့ရှင်သိပါမလား။မသိနိုင်ဘူး။ ဒါကြောင့်သမာဓိဋ္ဌိနဲ့သမာသင်္ကပ္ပဆိုတရားထုတ်တဲ့နေရာမှာလည်းအမတန်မှအရေးပါတယ်။ဒီနှစ်ခုကိုအတိဉာဏ်ပညာခန္ဓာပညာအစုအနေနဲ့မြတ်စွာဘုရားဒီမဂ္ဂင်18ပါးကိုသီလသမာဓိပညာသုံးစုခွဲလိုက်တဲ့အခါကျတော့သမာဓိဋ္ဌိနဲ့သမာသင်္ကပ္ပကိုပညာအစုတဲမှာထည့်ပြီးဟောတာ။အဲ့တော့နားလည်ခြင်းဆိုတာမှန်ကန်စွာတွေးတောခြင်းပုံမှာအခြေပြုတယ် ဒီလိုပေါ့။သမင်းဟုတ်ချက်တာလေးပဲစဉ်းစားကြည့်လိုက်လို့ရှိရင်ဆရာလုပ်ငန်းတွေရဲ့ဆောင်ရွက်မှုတွေကိုသဘောပေါက်လား။
ทุกทีเดียวแต่ว่าวัดยาริโกสิ่งนี้สุดท้ายจะไหลลงสิแต่ว่าวัดยาริฮะสายาสายายิ่งมีเนี่ยเสียด้วยล่ะเนี่ยยาริโกท้าวกุจูจานเองกูอาเทวนาสุเนี่ยปิศาจปิศาจเนี่ยท้าวกุจูละเออเจ้าอาเป็นน้าเลยอะมาโร อาเทวนาปิสีสุระปัตมะวิธีลูกคนเรื่องเมนเทลโปรเซสซึ่งชื่อเสียงของตัวบ่เอริซึ่งชื่อเสียงเนี่ยมาอารมณ์ที่จะเรียนจะวิจารณ์เลยไหมอวิรมาเตเนคามาพอมาสักการีเดมาเลยตีป้องโซโซเรสุระโซโซเรสกันแล้วจะบุเล สอนสอนสักเล่มก็สวรรค์สุราห์สวรรค์นั่นเองเดี๋ยวก็เฉยเนี่ยห่วงเนี่ยเฉยชีเดียห่วงชีเนี่ยนั่นมันยันเอาเยอะหรอมั้งเฉยชีห่วงชีที่เสด็จเดียวเฉยชีเสด็จ ยาวุฒิเด็กคือมีอะไรเด็กขามาปัตมาจงเอริวุฒิเนี่ยสัตย์เดียบีโร่นั่งลงเดียบีเด็กยศิกาเมียนเนี่ยอายุเล็กเด็กคือสัตย์เดียบเล็กขนาดก็ต้องมุดกระพุ่มบีระก็อาวิสนาปิศาจราวิสันสิกเนี่ยปิศาจราวิสันสิกก็ตัดที่ผิวบีโร่อายุไม่กูอุลเลปีเลยดีด้วยจังสักวันยศิกาเมียนเนี่ย ดาบเชื่อเส้นเลยเนาะสักวันหนึ่งสิ่งก็มีอะไรได้อายุดำไปได้สั่งสิ่งก็เล็กขนาดไหนเด็กเล็กขนาดบีโร่บาลูเลยตันดีระนาสิ่งก็สงสารเนี่ยพอท้อสิ่งก็สมชัยเชิดชาบีโร่สองสิ่งก็เฉยอโหงีปีเลยที่อายุเนี่ยปัตเตอร์บีโร่เฉยอโหงเนี่ยพี่เด็กที่จะเนี่ยหาดีก็ยิ่งสุดเราวิจารณ์สุรา ไอ้แม่ดันตัวเราเนี่ยใช่ไหมเลยมาพี่ปีเปียตัวเนี่ยตัวเปียตัวเราเนี่ยเนี่ยสักวันยังพอละเนี่ยสักวันยังเปียตัวเราเนี่ยเนี่ยไอ้ริมาอาทิวนาสุเรตีเลี้ยงยาราลุขนาดกันอีอาคองลาราลุสุระนี่สิตุลุเลวตุลุตัวจ้ะเป็นสารเราวิจารณ์สิกะ สักวันยังสิ่งกูยิ่งสักวันยังสิ่งกูดูว่าดูดูเด็กอาเป็นไปตัวเราเว้ยสักวันยังสิ่งกูไอ้ไอ้ยังงูยังไล่ท้าเว้ยแล้วยังไล่ไปดูว่าทำได้ใช้สิ่งกูดูว่าไอ้อาเก่าเราดูมามันดูไปทำสิ่งดูเราดูสองยี่ปีแล้วเปลี่ยนตัวไปสักวันยังงั้นยังไล่เด็ก ทำได้ใช่ไหมเล็กขนาดไหนทำดีระนั้นก็สูงขนาดไหนโอ้ดองก็สูงขนาดไหนที่สิ่งที่อาจจะคุ้นนั่นจะคุ้นปกุณาเลี้ยงยาวลบไปตัวเราสุรามิชิบลาวะอาเก่าเราลบไปตัวเราสุรามิชิบเบจามาอะไรยี่ดีหรือสี่ล่ะเราสูงสูงจะเราสูงจิเลตุจะเราอาเทวนาเราสุรา สอสระคนเจ็บชิดเลยที่เด็ดดูเราเนี่ยเฉยเลยสิสอเย่สิบวิญญาณตั้งมาเช็คกันคนเจ็บสิบวิญญาณอาบินคนเจ็บชิดเลยสอสระคนเจ็บเนี่ยบ่วิโรสอเสียมันพิคุณมันชิวเอริคนเจ็บน้องสอเลยแต่ว่าตุนีเด ตัวนี้ตัวว่าสีบีโร่อัตตาอัตตาพิเศษนะที่จะมีอะไรก็อัตตาบีโร่พิเศษสุดเลยทั้งหมดถ้าจะเอาปกุณาเลี้ยงยาตัวอะไรพลวะอาลีกาวล่ะปัตมาโซลีย์โซบีเลยค่ะ ตัวกูไม่สักคำเลยดูดีอาโซลีกู
Legend the cook bait haggard, and I have the cook bait haggard. That I will do the other, but I must order and I can't walk. Do the other, the car, daddy as all. Sign that did it big at it. Daddy as all, stroke has all, stroke has all, this must all. This must all, such as all, such as all, and you know, that must all. Sign that did it big. Rajavolo, are they not busy so good, special yin yon had a busy one? The Bawa do the Yadakua, a touch up chitty so that sausage webshit. Chana rega to Jay Webshit. The Jay Webshit is a job. Bakuna, Legion Yadora, Musuram, Songya Naimu, Balawa, Kwa Ashi, Lare, Suramachin Naimu. Hey, Dajavolo. อาเทวนาสุราซ้อผู้ပြောတာလို့ซ้อစိတ်တည်းဖြစ်စဉ်တစ်ခုซ้อတွေကိုရည်ညွှန်းတယ်ซ้อစိတ်နဲ့သာဆိုင်တဲ့ပစ္စည်းလို့ဒီလိုမှတ်ထားဖို့လို့ဒါဖြင့်ကောင်းပြီซ้อကိုထပ်ပြီးတော့ပြောကြရအောင်ซ้อဆိုတာဘယ်ဟာတွေကိုซ้อခေါ်တာလဲစိတ်ရဲ့တဘာဝနဲ့ကြည့်ပြီးတော့ အပြစ်ရှိပြီးတော့ဆင်းရဲဒုက္ခပေးနိုင်တဲ့အကုသိုလ်စိတ်တွေကိုလည်းဇောလို့ခေါ်တယ်။ဟောဒီတဘာဝတရားတွေဟာစွာယတ္တိတွေရှိတယ်လို့ပြောတာ။ကုသိုလ်စိတ်ကလည်းစွာယတ္တိရှိတယ်။ခုနကတော့ငါပြန်စားတော်ဝိဇ္ဇန်တို့သကုဝိညာဉ်တို့တံပလိဆိုင်တို့တံတီရဏတို့ဝှထောလို့ဆိုတာဘာမှစိတ်စွာယတ္တိရှိတာမဟုတ်။ ဖြစ်ဖြစ်စဉ်မို့သူတို့ကဖြစ်သွားပြီးကိုယ်ဆောင်ရွက်ချက်ကလေးတွေလောက်သွားတာပဲရှိ။အာယုန်နဲ့ပတ်သက်ပြီးတော့သူတို့ရဲ့စွာယတ္တိတွေကမထင်ရှားဘူး။ဇောကြတော့အဲ့ဒါလည်းမဟုတ်ဘူး။စွာယတ္တိတွေထက်လာ။ဒါကြောင့်မို့ဆာလို့ပြောရင်ကုသိုလ်ဇောအကုသိုလ်ဇောကရိယာဇောလို့ဒီလိုပြော วิเวกสิทธิ์တွေကဇောမထိုက်ဘူးသို့တော့မစိတ်နောက်မှာဖြစ်တဲ့ဖိုးကြတော့ဇောထဲမှာပါတယ်ဉာဏ်နဲ့วิเวกสิทธิ์တွေကဇောဆိုတာမဖြစ်ဘူးအဲ့တော့ဇောဆိုတာအဘိဓမ္မာနဲ့ပြောမယ်ဆိုရင်ကုသိုလ်စိတ်အာလုံးအကုသိုလ်စိတ်အာလုံးကရိယာစိတ်က 28ခုတော့ကရိယာစိတ်ကဇောမထိုက်ဘူးအဲ့ဒီဇောစိတ်တွေအလုံးပေါင်းလိုက်တဲ့အခါကျတော့အဘိဓမ္မာသင်ထားတဲ့ပုဂ္ဂိုလ်ရဲ့ဇောငါးဆယ်ငါးလို့ဒီလိုသိထားကြတယ်ဇောကိစ္စတတ်တာ55ရှိ ကုသိုလ်စိတ်27အကုသိုလ်စိတ်7ကရိယာ78ဒီစားတော်ဝေအဝိဇ္ဇံတွေးပါတပါကရိယာ78ပြီးတော့နောက်ပြီးတော့ဖို့စိတ်၄ခုပေါင်းထည့်လိုက်တဲ့အခါကျတော့55စိတ်69ထဲမှာဇောအဖြစ်ဆောင်ရွက်နိုင်တဲ့စိတ်တရားတွေဟာ59ပါရှိတယ် အဲ့ဒီ59ထဲမှာအာသေဝနပစ္စည်းနဲ့ဆိုင်တာကကုသိုလ်အကုသိုလ်ကရိယာဒါပဲရှိဘုစိတ်တွေဘာလို့မပါဘူးဒီထဲမှာဝိဘက်စိတ်တွေမပါဘူးကဲဒီနေရာမှာဝိဘက်စိတ်တွေကဘာဖြစ်လို့ဇောမဖြစ်ရသလဲလို့ဆို วิปากะလို့ဆိုတဲ့စကလုံးကိုကသူကအကျိုးတရားဘုသူ့ရဲ့အကျိုးတရားတော့ဆိုကံတရားရဲ့အကျိုးတရားကံကဘယ်တော့မှကံတော့ဆိုအတိတ်ကကံအဲ့ဒီကကံကထုတ်လုပ်လိုက်တဲ့အကျိုးတရားလို့ဆိုသူ့အနေနဲ့လှုပ်ရှားပြောင်းလဲခွင့်ဘာမှမရှိဘူးကံကလှုပ်ပေးထားတဲ့အတိုင်းနေရာဘာနဲ့ဥပမာတူတော့ဆိုလို့ရှင်
มันเนี่ยมาปอละเนี่ยดูเย็บยันหายอยู่เว้ยมันเนี่ยก็อายุกูมันเนี่ยมาปอละเนี่ยยกปูเปล่าเลยอย่ะอาเปียนอะไรเปล่าอย่างเราเปล่าอาเปียนสุดาดีแต่แกรู้สิยกันเปล่าเลยอ่ะเข้ากันมันเนี่ยมาปอเลยสุดาเปียนมาสีได้ไม่ปอละมั้งนะมันเนี่ยมาปอเลยอายุหาเปล่าเลยรู้ไม่ยากจะรู้เว้ย อาจารย์นั่นก็สิ่งใดปอละล่ะวิปัสสิเดียอะไรเว้ยการก็พันดีไล่ใจใจปอละดีด้วยจังสรุปอันนี้เนี่ยก็อาหมะจุดยิ่งเปล่าเลยรู้ไม่ยากเลยอันนี้ทำแต่จะว่าวิปัสสิเดียกูตั้งแต่ยิ่งนี่เรื่องอะไรนี่เราต่างหากอาชมุกเก็บอยู่ยิ่งแต่นี่เรื่องอะไรเราติดรู้เยอะ ว่าที่เราเห็นแต่เนี่ยเราสุการเนี่ยเชิงจอกการก็พันธุ์ที่ทาร์เรตได้ปอละเราเชื่อใจตัวเราเนี่ยเนี่ยสมชาติในนารุลูกชาติในนารุสุนะมาดูว่ามันชิวเราก็จะเกิดสมชาติในนั้นก็การเมื่อการพันธุ์ที่ทาร์เรตได้เมื่อที่จุดยาริฮะจุดนี้เนี่ยปอละเรา ยังไม่เปลี่ยนเส้นลูกไม่ยากเลยยากเลยลูกแต่จะว่าลูกวิเวกเสียดีอ่ะผู้เปลี่ยนเปลี่ยนเรื่องลูกไม่ยากเลยการเยสันดีการเยสวายการเยสิงอโหยาปอละอะไรพิลูกตัวก็จะช้าวิเวกเสียกูจุดยานี่เนี่ยทุลุงในจังมันสิจะอู้ ปาวาเลสตัวมาปาวาบามาไม่ใช่ไม่ใช่เราเด็กคือพี่ปอนัยพี่ปอสีนัยจวนลงมาไม่ใช่ไม่ใช่ที่เดียวจะเอาเช้าวิเวกสิ่งเดียวกูอันนี้เช่นยาลาอาลุเอ้ออาเก้าลาอาลุลงในเนี่ยอันนี้ถ้าตัวมาไม่ใช่กูเนี่ยแต่จะว่าวิเวกสิ่งเดียวอาเดวนาเป็นสิ่งเดียวมาปาวาอู อาเดวนาสังยิตรูมาไม่ใช่กูรู้ที่รู้สูงอ๋อแต่เนี่ยอาเดวนาสุดเลยสังยิตติดดีสีดาหรอกุดูโซอากุดูโซคริยาโซริมาดาสีวันนี้กุดูโซกันเลยเว้ยกุดูโซกูแต่ว่าวันจันทร์ดูแล้วชอบกูพิวเลยกุดูโซกันอากุดูโซกูชอบกูไม่พิว ถ้าว่าจริงดูมาเอ้ออาการเราเนี่ยสั่งจริงไปถ้าว่าเอ้ออาการเราเดือดสุดแล้วนอกจากนี้เนี่ยเลยยุติไม่ใช่กุดูดีกุดูโซดีกุดูเดียดีนอกจากเช่นนั้นไม่กุดูเดียดีกูสอนอาลีไปเลยเลี้ยงยาสีเลยสอนอาลีเทมยาสีเลยเอ้ออาลีกางนาสีเลยสุดเลยปกุณาบลาวะบาวะอันนี้ทำอยู่ยากแล้ว เสียสีดอกกุดูสีดีกว่าน้องน้องบอกอะไรกุดูสีดีกว่าที่เราสั่งยี่ตัดดีเลยว่ามีมาลาสีเลยเนี่ยเป็นตัดดีเนี่ยเป็นสีเป็นจังเดียวเชื่อผิวผิวเราเป็นเดียวจังยี่น้อที่เรามีมาลายาตัวเลยส่วนอาเดวนาเป็นสีตัดดีเลยอาเดวนาตัดดีเนี่ยน้องน้องดอกกุดูสีดีกว่าสั่งยี่ตัดดีมีมาลาสี ทุกทีเว้ยอากุดูเรียกเลยแต่ว่าวันจันทร์ดูเรื่องอากุดูสิแต่ว่าวันจันทร์ดูเรื่องมันทับอยู่ข้อยลอยได้เลยรอบว่ากูเช็คคะแนนอากุดูสิดูทอดากูเช็คคะแนนอากุดูสิดูตัวนั้นดูจะช้าสิรอบว่ากูเช็คคะแนนบีรับชุดเด็กอุบมาเมรอบมูโซสว่ารอบว่ากูเช็คคะแนนอากุดูโซก็ เราว่ากูเช็คคันดีรับเช็คเด็กอากุดูสอนดีกว่าสั่งยี่ตัดดีไปเลยทอดากูเช็คคันเนี่ยอากุดูเรียกใจเย็นเลยเนี่ยสั่งยี่ตัดดีมาไปไหนที่รู้น่าเลยอ่ะทอดากูสอนเลยเว้ยทอดดูเว้ยทอดากูเช็คคันเช็คเด็กอากุดูเรียกอะไรเว้ยน้องน้องเพี้ยนอะไรทอดากูเช็คคันเนี่ยอากุดูเรียกสั่งยี่ตัดดีไปด้วยเลยอันนี้จริงยาสีเลยเอ้ออาการสีเลยอ่ะ
อาเดวนาตัดดินเนี่ยเจสุจูระได้ทำเองกุดูกันนี่ฮัลโหลกุดูกูเจสุจูเลยอากุดูกันนี่อากุดูเจสุจูเลยแต่ข้ากริยากันนี่ดีกริยาสอนเองเจสุจูระสิเดรินแต่ก็ อธิการยานาเรตานามาอุยยงบิลปโยรยานาปุกุริยตานามาอาเดวนาปิสิพิธาเนาะเอรอกริยาลุปโยไลลุชิงกุดูกุนัมเบปยองทาเรลุมัทธาบุยานาตานามาพิเตกุดูกุกริยาลุขอเรปอทีเนียมเอรออวิสันตรีกันลุยเอปอยานาตานามาพิเตกุดูสิจิ ถ้าดีตัวไปจ้ะเราเอ็ดดูคุดูสามสิบถ้าดีตัวไปก็เราตีนั่นยานาตันนามาพิเศษกริยาสิจะมีอยู่ไหมเอ็ดอันนี้ปัจจัยเราพูดอยู่เส้นทางนี้นะพิเศษลมตัวเดียวที่จริงกริยาสิ่งเดียวอุมาเมมหากริยาสิ่งมหากริยาสิ่งสุดา ยานาตันนามาพิเศษมหากุฎุสิกุเวมหากริยาสิโลกขอนะเวกิเลสตาวมิติปัจจัยตัวเรยานาตันนามากุฎุพิเศษสุยมหากริยาโลกขอนะนวัตุรุเวทุรุเวรูปาวสระกริยาพุทธเจ้าเด็กขาดเลยสัญญาเด็กขาดจารอรูปาวสระกุฎุโลกขอน ยานาพิจารณาวิสัยรูปาวสระกุฎุดีรูปาวสระกริยาพิจารณาปุโรหิตเด็กขาดเลยอรูปัสสัญญาลุชิงอรูปาวสระกุฎุลุขอนเอยานาพิจารณาวิสัยอรูปาวสระกริยาพิจารณาอ๋อกุฎุอันนี้กริยาพิจารณาทุกท่านที่จะไปเจอกุฎุสามสิบกุฎุก็พิจารณาแล้วมาหู แต่ที่ฮัตติจบไปสุดเลยสิ่งก็เป็นอย่างนี้ยาวนานๆรู้ไม่เสียชีวิตยานาพิมพ์มาปล่อยอะไรสิ่งลูกเจ้ามาลูกเชิดยานาไม่ใช่แค่นั้นยานาพิมพ์มาปล่อยอะไรสิ่งยานาก็เป็นมาพิจารณาสิ่งรัตเมียบีรัตภูปอมายานาพิจิตร รัฐไม่รัฐผู้จะมายานาพิเศษสุดฮัตติจบไปสิ่งที่รัฐไม่รัฐผู้ปอบีเรปกุยตานามาดาพิธามุตุเลเวรัฐไม่รัฐผู้เยจูดิอาลูลูเจ้าเสียพิธาเจ้าเสียพิธาเอร่าเดฟูยิโรเจ้าเสียนะชาลุมด้วยเดวเบจามาเลดาโกยีธารามะชิมุปยีธารามะชิม อาจจะรู้อาจจะรู้จังสายอะไรรู้สิที่จะเนี่ยกริยาอะไรก็คุดูจะเป็นเลยหรือคนนะสวัสดิ์สาเรมาเป็นลูกสุดท้ายรู้สิลูกสิบปกุฎว่าหาเลยประเทศเมื่อสัญญาลูกสามวันสามนี้ ปัจจุบันยานหาเอริปัจจุบันยานหาปัจจุบันยานกุดูเวตอนแต่ความคิดตอนเลยปัจจุบันยานกุดูเวแต่กระทั่งความคิดตอนเลยปัจจุบันยานกุดูเวอนาคตความคิดตอนเลยปัจจุบันยานกุดูเวโอ้รัฐไม่ยากตัวเลยยานาพิจตัวเลยใช่มาเลเวตัวมาเว้นซาได้ลูกเชนปัจจุบันยานกุดูเวเด็กเว้นซาวิสุเรขาจารอยานาอันนี้เนี่ยต้องใช้ไรกิเชนปัจจุบันยานกุดูมโหดูเด็กปัจจุบันยานกริยาพิจตัวเป็นลูกสุเด็กเป็นลูกสุยานาตันดามาพิจเดแต่พอรู้ดีลูกเดียวแล้วจ้ะกุดละสุระกันเนี่ยปัจจ
Kanne masaide name chito. Amu kriya sura zagalambu. Kavanini bali roma.
Neva kudala, na kudala, na sa kama vipaka lo. Kudu le mahu, akudu le mahu, kaya ju le mahu. Three negative. Yinsu jatau le pe. Naida kudala, no akudala, no rasada kama. Kilo so. Era kriya. Era yana tanama psitware. ผู้รู้เส้นบัวก็ยัดหาได้สันติกุตุสันเลยไม่ဝင်ซ้ําไม่ฉิงกุตุสันลงไปขอเลยญาณน่ะบัวมาဝင်ซ้ําไล่ดีสรแล้วเนี่ยจะอย่างเงี้ยกริยาဖြစ်သွားပါဖြစ်လို့လဲဆိုတော့ญาณน่ะตันนะมาคิเลสอเยเจริลงว่าเกณฑ์ตัวတော့กุตุฤอเนเนี่ยก็อလုံးไม่ရှိတော့ဘူးกุตุရဲ့အလုံးကဘာတော့ဆိုရင်အကုตุကိုเปဖြတ်တဲ့အလုံးပဲ กุตุเนี่ยอกุตุหาอเมรันไต่ไข่เลยนะกุตุก็ปหายกะอกุตุก็ปหาตัปปะอกุตุก็ปหาตัปปะอนิเนี่ยရှိတယ်กุตุก็ปหายกะอนิเนี่ยพอละเลยอีปหาตัปปะဖြစ်တယ်อกุตุไม่ရှိဘူးဆိုလို့ရှိရင်ปหายกะဖြစ်တယ်กุตุหลุได้ล่ะไม่หลุတော့ไม่หลุတော့လို့ရှိရင် ဖြတ်သိမ်းလိုက်ပြီးတော့နာမည်ပေးတာကရိယာလို့နာမည်ပေးလိုက်ဒီသဘောပါတခါတည်းရန်ကြတော့လုပ်ငန်းကိစ္စတခုလုပ်เสียရရှိတော့ဖွဲ့စည်းတခုဖွဲ့ထားတယ်အဲ့ဒီအလုပ်ပြီးသွားတာနဲ့တကြိုင်နဲ့ဒီအဖွဲ့ဟာဘာမှအလုပ်မရှိတော့ဟုတ်ကဲ့အလုပ်မရှိတော့လို့ရှိရင်ဒီအဖွဲ့ပြတ်မသွားဘူးလားပြတ်သွားတယ်အဲ့ဒီသဘောပဲကုသိုလ်ဆိုတာအကုသိုလ်ကိုဖယ်ရှားဖို့ အကုသိုလ်ဖယ်ရှားစရာမရှိဘူးဆိုလို့ရှိရင်ကုသိုလ်ကိုကရိယာလို့ခေါ်တာအဲအလုပ်လုပ်ရုံတတ်တတ်ပဲတဲ့ဘာမှအကုသိုလ်ဖယ်စရာမလိုတော့ဘူးဒါရမို့လို့ကရိယာမတန်ပြုခြင်းမြတ်တတ်တဲ့ဘယ်ဟာကိုမှဖယ်ရှားပြည့်စရာမရှိဘူးတိုင်းပြည်တပြည်မှာသဘုံနေရှိလို့စစ်တပ်ရှိတယ်ဆိုလို့ရှိရင်အဲ့ဒီစစ်တပ်ကသဘုံနိုင်နေမှုအတွက်ဖွဲ့စည်းထား ပုဂံတွေကိုနိုင်နေမှုဖွဲ့စည်းထားတဲ့စစ်တပ်တိုင်းပြည်ငြိမ်းချမ်းရေးရသွားပြီဆိုလို့ရှိရင်ဒီစစ်တပ်ကနိုင်နေစရာမရှိတော့မရှိလို့ရှိရင်ဂုံကျူးတက်ဖွဲ့မျိုးဖြစ်သွားအဲ့ဒါမျိုးကရိယာလို့ခေါ်တာပြောတာသဘောပေါက်အောင်ပြောပြကရိယာဆိုအဲ့ဒါတကယ်လို့အမှန်တောင်းဝန်တရားတွေကမရှိတော့ပြီးသွားပြီတိုက်ပွဲကြီးပြီးသွားပြီဆိုတဲ့သဘောပေါ့နော် ญาณนามไตกวยဆိုတဲ့အကုသိုလ်တွေကိုပဲဖြစ်ဖို့ဆိုတဲ့လုပ်ငန်းပြီးသွားပြီဆိုကြောင်ကရိယာပြုတ်တက်တက်ပဲဆိုတဲ့အတိတ်ပဲညာမပြောင်းပြလိုက်တာအဲ့ဒါကရိယာတခုအေးကောင်းပြီအာသေဝနပစ္စည်းဆိုတာဟောဒီဇောတွေနဲ့ပတ်သက်ပြီးတော့ဖြစ်တယ်လို့မှတ်ရအဲကြောင့်ဗထံပါဠိတော်မှာ ပုရိမာပုရိမာကုသလာဓမ္မာပစ္စည်းမာနံပစ္စည်းမာနံကုသလာနံဓမ္မာနံအာသေဝနပစ္စေနပစ္စယောပုရိမာပုရိမာရှေးရှေးဖြစ်ပေါ်၍လာခဲ့ကြတဲ့ကုသလာဓမ္မာကုသိုလ်တရားတွေကပစ္စည်းမာနံပစ္စည်းမာနံနောင်နောင်ဖြစ်ကြတဲ့ကုသလာနံဓမ္မာနံကုသိုလ်တရားတို့အား อาเทวนะปิสสิณาเทวนะปิสสยตัตติภิปิสสโยอุปการโกจิสุปิฏฐปาเวโดอิยัสสะวยากะอภิธรรมเตียะโกฮ้อเดคามากุตตะลาธรรมาอกุตตะลาธรรมาอะยากะตาธรรมาโซเดดิไตกะสะภิโรมาติกะออนไลน์ฉะทาเกอะริอะเส้นไดนะละจาวะ ပုရိမာပုရိမာလို့နှစ်ထပ်ကွမ်းသုံးထားတာရှင်းရှင်းလို့ဆိုရက်တစ်ခုစီတစ်ခုစီရှင်းရှင်းလို့ပြောတဲ့ဟာရှင်းရှင်းအလုံးကိုခြုံမိငုံမိအောင်ပြောတာပါဠိဘာသာမှာဒီလိုစကားနှစ်ထပ်သုံးလို့ရှိရင်ဝိစ္ဆာလို့ခေါ်တယ်ဝိစ္ဆာဆိုတာအလုံးနှံ့အောင်ပြောတာ
kami kami zaman aji, suaranya suaranya mah yesi deh, paling sahaja kami kami. Engkau lihat jadi, elu nanti biar ramai sih, no? There's water in every village tu biar yang bida. Paling jadi elu mahu kami kami, suaranya suaranya mah. Salam aji yesi deh, ah, biasa. Di mana we puri ma, puri ma, kudala jama. Sese cete kudu dia lihat usro. Si, di sekarang si mana we sese lu tonglai kere ya, kudu si dia, cete lele cini deh surat bawa cinsha si. Kau tu, busy mana, now now, sedek, kudalan ada mana, kudu dia doa. Ada kena jawab esok, kena jenis, senarai. Pertama zogu, pertama zogan dia biro, berdua jenis biro tu, tujuh dia zogu berjenis biro. Di kau kelirik kau tinggi orang. Pertama zogu, tadi dia zogu jawab lulu biar, dah biar. Pertama zodi dunia zod, ananda rasa, cara mana caya. Pertama zoga bisnis soye, dunia zoga bisyoga. Dunia zoga bisnis soye, tadiya zoga bisyoga. Tadiya zoga bisnis soye, srota zoga bisyoga. Srota zoga bisnis soye, hello, soye tadi dia, singa singa bido ada tu mau. Hello, bisnis ni kan, betul betul orang tu so. Dunia so adres soin pertama so di bisnis. Tadi ya so adres solusin dunia so di bisnis, ada mana bisnis. Suka so adres soin tadi ya so di ada mana bisnis. Pinsama so adres solusin suka so di ada mana bisnis. Saja so adres soin pinsama so di ada mana bisnis. Tadi mana so adres solusin. Satta zodi adivana bisi. Tapi tadama zoye nama zoshi dila. Mishiro tadama zojaro adivana bisi lausya mishiro. Tahu biara no? Si, si. Tajamulu, pachana yagao jima vajyoro soy. Tadama zojin no, si, si do, pachama zosa do. Tadi mesojin nasa, tadi mesono masono si di baca, tadi mesoga bisu bandar sedeh bisu macam mana? Tuhan nauhalu, ada mana tadi le Yesus juga mengajar ulupiak. Tadi mesoga dudia zau Yesus juga mendudia zau, dudia zau, suka zau, suka zau, bisu mesau, satu zau, satu zau, tadi masau jalan bisu macam itu. Pablo, nak masuk masih? Semua udah tahu wajin mencuri daya daku, sehingga orang daku berbeda mulai tanya. Hari lalu saya, negara saya tadi mah mencuri, okay? Saya tadi cuma cipta. Tadi bezau nak masuk ini balan aino, terayu lo lanaine, naviro pemainu lanaine. You do ya lah, matu, matu di itu aja. Ada yang nak bersihkan mama bau lu dah biar. Bersihkan ni nanti ada. Kita kan bersihkan bangun cili main solusi. Pertama zoga bersihkan cili ni. Pertama zoga si mana, hotel si mana. Hotel kan pertama zoga ada yang nak dari ni, Yesus maju naik lo. Pertama zoga ni ada yang nak bersihkan macam si budak. Di bawah itu nana lulusin, pertama yang kau cikgu cila lulusin bapa, no, pertama zaman no nau nau dosa, bisu banyak, pertama zaman no nau nau dosa ni ada, bisu banyak yang dia kaca, tetapi zaman no sisi dosa tu kita kau, elok kudu di kudu, aku tu di aku tu. Kriya di kriya alu, saya saya sorry bu, di adewena tadi ni cecut juga barai de.
ถ้าอาจารย์ยังวิธีเดิมมาจีดูสิยังยังสิเนี่ยเส้นอายุมุ่งเนี่ยข้าด้านเนี่ยตั้งหัวใจเนี่ยข้าบังข้ามาวสระสอสิ่งที่ชิดเลยอยู่ยากข้ามาวสระกุดูสิ่งสุดาอายุมุ่งมีทีบีโรยนี่ตัวมันดีการาลีสิ่งเนี่ยเช่นไหนนั่นสิเด็กบอกช่วยข้ามาวสระกุดูสิ่งเดียวเนาะ ตัวเราวิปัสสนาเราเส้นยานาเราอุปสรรคธรรมารีเราเส้นยานาเราจ้ารอภาวนาเช่นเส้นเด็กคนนี้เลี้ยงมาอย่างนี้พอตามันกุดูสิ่งเกลี้ยดีก็รอรูปายุมยานาเนี่ยเลยเป็นกุดูเช่นไหนเนี่ยตาทายุจาระเนี่ยเลยกุดูเช่นไหนยินนั่งเช่นตลาดส่วนยินนั่งนอนเช่นพวกเชื่อองค์พระลูรุ่งสิ่งยนิโตมันดีการันโตเลย ยนิโตมันดีการะสุระกุดูเชื่อองค์เส้นจารจิตนั่งลงเต็มมือไปถ้าจะมาดูอัตถาลีนี่ถ้าเกิดมากุดูเชื่อพ่อยาด้วยจังลีเชื่อปีชาดูได้ดูได้ฮะอันนั้นกูเนี่ยกุดูเชื่อดามาบุกไปกุดูเชื่อพ่อด้วยมาเรียนรู้อัตถะเลย นั่นหมายถึงการนิยมิตาสิ่งที่มาดีดามินิเชนเสียมาสิ่งที่มากุดูเว็บเสียไหมอากุดูเว็บเสียไหมสุดเลยส่งเช็คเช็คชาทามุลโลเรนถ้ากุดูเช็คผู้ด้วยจังตะคุกเลยเอเดนลูมาโมหูส่วนอากุดูเรียนนั่นทำส่งเช็คเช็คชาทาดาวมาเวตติบีเนอากุดูเอาเวลาออกมา พอพี่ลูกร้องสวยป้าปัดทำไมเรามาดีมันเอาสิคู่กันเขาอยู่จู่นี่นะอากูตัวเป็นตัวละเขาอยู่จู่อันนี้ยากนี่เดี๋ยวเราเจอแล้วเช่นไปอู้ยี่ดูเว้ยป้าเช่าอะไรเช่าอะไรเช่นตัวมาเว้ยอะไรตีช้าแต่สิบบอลละลาดีอากูตัวเป็นเลี้ยงตัวละเป็นยังตอนนี้อากูเช่นไปอู้ยี่อู้เขาเรื่องเวลาเรามาทำยังอากูเช่นยี่เว้ยเชีย อันนี้ยากกว่าพิสูจน์เอ้อดีลุ่มแบบเชี่ยวลูกผู้สุราสั่งเช่นเด็กสิกะคลีริกุไม่มีวุ่นโลเรปารีเราสิมีมีจ้าจุดเด่นที่เราตั้งมาทำเองกุศลใช่ไหมอากุศลสรามันเชื่อเสียมกุศลเว็บเชื่อเสียมเองสุดที่จะมีเนื้อเชื่อชีวิตโลเรแล้วจะคือว่าบาลูอันเลวสุด ปรีนามิดะก็ยังสิ่งเลวกูดูไปกูยุคการทายาเมอินคลีเนชันอินคลายโลกวิถีสิ่งกูดูไปกูยุ่นเดียวโลกทามแล้วถ้ากูว่าอาบุสิดะนั่นลงตัวเองเนี่ยกูดูกูจะมีแรงอัตเทนชันโลกนี่เลย นั่นก็คือว่าบารอสุตมุสอาสาระเลี้ยเจ้ประเทศเสียคุดูพิภพประเทศเสียอากูบอกว่าเด็กเช่นเลี้ยเจ้าโมลูดาคุดูสุราพิจารณาเด็กโนโมส่วนคุดูพิภพมิชิบุตามาอาเจมาพิจารณาบุอุปมาเมปังลีดพวงมีอะไรทันเนี่ยแต่ยาดูเดียวอ่ะเอ็มดังล่าเลยปังลีดพวงบุดูในยามเย็นเนี่ย ไอ้เนี่ยเนี่ยรู้ได้กะเดี๋ยวก็ปังกันเลยล่าลูกสกีโร่อันนี้ต้องมีสิ่งของปังโมเสนาไม่มาพอเนาะล่าอะไรท่าสิอายุขันรับอุตตรตัวบิดเส้นได้โอ้กูต้องมุขพยายามปังลูกเนี่ยจะปกุจารอล่าอะไรท่าด่าลิพยายามปังโอทูมาเวสหอสิกนั่นดูเดียวเนี่ยเดียว พยาบาลอุจุนีจะมาหูเด็กปกุฎยาวจะรอปั้นยันนั่นเนี่ยปั้นโมเวสันดามะตัวโมเอ็มอาลาทาวุสันดามองสันดาเลยเนี่ยพยาบาลลูนีจะปกุฎยาวรอปั้นนั่นล่ะเลยมีอะไรทันเลยเว้ยพยาบาลตัวตัดที่ยาเลยโอ้ถ้าบาปิดาโน้สุตมุดาสาระประเทศเลี้ยงยานี่ทำไม่เปลี่ยวจันเนกุดูรีเลยโชดูเว้ยจันเนสัยดีมาเลยเว้ยว่าอายุเนี่ยด้วย กูดูเลี้ยงเด็กคุยยาบีเซงกูดูลูกผู้เวทีย่า
เอ็ดลูมาเลี้ยงไม่ใช่แก่หูนั่งเล่นไม่ใช่แก่หูที่ทำไม่เลี้ยงไม่ใช่หูอังกฤษไม่เลี้ยงไม่ใช่หูสุดๆเองอากูดูเรื่อยจีบพี่ผมยานี่เลยก็เอ๊ะกามาวสระกูดูสระรูปาวสระกูดูรูอารูปาวสระกูดูรูเมกูดูรูท้าวท้าไม่สวยเวลากูเนี่ยพี่นายเนี่ยทำไมว่าเดียร์อยากพี่ลุยานี่เลยก็ รูปาวสระกุดูอารูปาวสระกุดูรู้จารุธรรมชาติเช่นสิ่งกูเจ็บบีอมีมาพิษมาอมีมาพิษแล้วตัวเดรากุดูส่วนไม่กุดูจารุวิปัสสนาเช่นสิ่งกูอมีอมเจนไหนมาไม่กุดูพิษเลยอ๋อไอ้กุดูรู้จารุเจนเนี่ยจะใช่หรอแต่ว่าถ้าเช่นสิ่งเจียมเอวิปัสสนาเช่นสิ่งเจียมเอแต่ว่าถ้าเช่นสิ่งกูไม่เจียมเนี่ย สภาวะใดรูปากุดูอากุดูอารูปากุดูสุเรสังกุดูรีลวงอมเช่นไหนโยยาเนี่ยแบบเช่นไหนกามากุดูว่าเราโยยาปกติในฐานะกุบเช่นไหนเนี่ยเราก็จะรากุดูว่าวิปัสสนาเจนเจงโอเจมาเช่นไหนวิปัสสนาเจนแต่ว่าถ้าเจนเจนเจนอยู่ในเว้ยไม่กุดูสังเช่นไหนเอ้ยไอ้กุดูสติดีฮะ mental process ลูกขอเลยเสียเส้นเดียวมาตัวชี้จับวิสุลุเชนเสียสิบดีเสียสิบสิบดีน้องน้องเสียอาเดวนาตัดดีพิมพ์สั่งตัดดีเลยกูไปตัววันเลยลูกที่โดนน่าเลยครับเอริอาเดวนาเอสั่งตัดดีเลยจ้าเสียสิบเดียวน้องเสียก็สั่งอาริเทลาร์เลยเสียสิบเดียวน้องเสียก็สั่งอาริเทลาร์วิโรมีมาเลยสั่งอาริหุยยาตัว ที่กังวลแค่ไหนกันที่ปัจจุบันสองกูดูเว็บเชื่อสิอากูดูเว็บเชื่อสิปัจจุบันสองสิ่งเหล่านี้ตัวเชื่อกันอาเดวนาสุดเลยส่วนใหญ่ที่เป็นไหนเนี่ยสิ่งไม่ใช่ไม่ใช่ดีด้วยเจ้าตัวก็จุดคือทุลงไปส่วนใหญ่เพราะว่าจุดคือทุลงมาเป็นไหนมูได้สิบวันเลยมาอาชีพอยู่ในเวียร์เลยแต่ว่าเดี๋ยวจะทำมาวิรณียะกันเราขอละ เอากันเดี๋ยวจะทำมาวิรณียะส่วนที่บัวมาเป็นที่บัวสุดละก็เด็กกันยาวยาวทารีพวายิ่งคือเดี๋ยวจะทำมาวิรณียะที่บัวมาอาชีพอยู่ในเว็บเชื่อเดี๋ยวสรุปพวายิ่งคือทุกคนในน้องส่วนใหญ่ติดมือสิ่งอะไรลูกตัวเชื่อกันอาเดวนาตัดดินเนี่ยส่วนใหญ่เป็นทารามือสิ่งอันนี้เลยตัวที่เด็กไปก็เปล่าเนาะ เราส่งตัดเมโซปัจจุบันโซกันนี่วิจุดียาโซกูอาบเชลัยเดจุดียาโซกัตัดียาโซกูอาบเชลัยเดปัจจุบันโซกันเดจุดียาโซกูอาเก้าหน้าเดจุดียาโซกัตัดียาโซกูอาเก้าหน้าเอริลูอาบเชปีตัวไหนจ้ะเราส่งสัตว์โซกันเราอาริมันนั้นมันดาวน์เทนนี่เดเอริดาวน์เทนเนอาริตัดเมโซกูปงวิโรปีไหนเดข้าจ้ะเราตัดเมโซดี ที่บอกว่าตีน้องบัวมาเพราะว่าจะคือทุลองไปไหนเลยสั่งตัดดีๆยากกว่าการไปก็เปล่าละถ้าอาเดียวนั้นสั่งยอมเสียดังชีดมีอันนาจีดีตุสิมาตัวสุดถ้าจะมาลุตัวจูบไปกันตัวเลยการสุราช้าเจ้าเลียรีเนี่ยป้อมมีมาจูบไปดูยาละตัวจีตัดไปดูยาหูอ๋อการสุราช้าเจ้าเลียเช่นข่าว เฮียไม่ผิดเจ้าเนี่ยอะไรเนี่ยป้อมมีมาพิชิตาตัวเด็กคู่เดียวมาพิชิตูแต่เจ้าว่าจูบไปยังเป็นวิสุลุชินแต่เจ้าว่าสีรนาเลียเป็นใช่ไหมจูบไปรู้สอดูดียาพวามาตัวจูบไปไหนเนี่ยอ๋อตัวเจ้าสอนอะไรพิจิตรอันนี้ก็สอนพวามาตัวจูบไปนะจันเนี่ยสอนอะไรเจ้าเส้นเส้นอาชีพทาราพิชิตีด้วยเจ้าสัจจะสอนที่เอาช่วงงบีรดูข้อไรด่า อปปะราปริยาเวรณียกันอปปะราปริยาเวรณียสัตติยาบวกันนี่สาบิโรตั้งมาเช่นเมื่อสิ่งในวันยาริที่อ๋อและอันเดอควรอาการเจ้าเนี่ยเพราะว่ามาจูบไปเลยบวกันคือทุลองไหนเนี่ยอ๋อทุติยาสอนในเว้นสอนตัดดีชีอาเว้นตัดดีอาสอนในสอนตัดดีชีเลย
Eraga, generally speaking, chongong biro pyota. Chongong biro pyota. Nezoe lu tama mabiaru, a leng azo, bombi pyota. Eri a leng azo rema, pedu swangi daddy tedo, satazo, swangi daddy teso mu pyo. เออดุริยะโสเรตัตติยะโสกะสวัญญิตัตติเทมะตัตติยะโสเรสุขะโสกะสวัญญิตัตติเทมะสุขะโสเรเป็นสมาโสกะสวัญญิตัตติเทมะเป็นสมาโสเรสัทธะโสกะสวัญญิตัตติเทมะเออสวัญญิตัตติแท้ๆโสหะนิพพานมะยะวิสัจฉะจุญญะบวรตะคุมาอโจปิมาเปอปราปริยะกังสรวีรณิยะกังสรตัตติยะบวรกะนี่สัพพีนิพพานที่สุปิรอะเมตันตุยะ เฉยไปก็อมตะมาเจริญเอมตะมาเจริญบางทีเราดีรู้ผิดตาตรงนั้นสออาเตวนะตัตติเป็นแล้วอาเตวนะเนี่ยสังยตัตติหาบลาวชี้มาเลยสรว่าจะสอบยาละฮอดาล่ะโชตุเวอากุตุโหจิไล่ปุริมาปุริมาอากุตละธรรมปิสิมานังปิสิมานัง อากุตละนันธรรมานังอาเทวนะปิเสนะปิเสโยอากุตุมาแล้วเวโชตุเวอากุตุโสริปฐมโสอานิสาภิรอาเสวนะตัตติติท่องผู้ปิ้วตัวราน้องๆโสริตัตตะมโสที่อ๋อถ้าอย่างนั้นอากุตุสิทธิ์เนี่ยสวัญตัตติติแท้ๆๆๆลาภิรกาอย่างหยอดภิรอโจริไปนี่ล่ะอ๋อ อาเทวนะตัตติเนี่ยท่องมั้นท่าล่ะน้องกริยาปุริมาปุริมากริยาอภยกตาธรรมะปิสิมานังปิสิมานังกริยาอภยกตานันธรรมานังอาเทวนะปิเสนะปิเสโยอภยกตะสรว่าวิเปยกริยาเยยกเยในบ่ายขอล่ะ อันนี้เช่นกันที่เนี่ยมาอาเทวนะยามากริยาที่อยู่กันนะครับกริยาโสรีสัชชคุอันนี้กริยาโสรีก็สวัยตัดดีดีไปตัวยานาตันนามาพิสิทธิ์ด้วยจังกริยาโสรีก็คุตุลุเปลี่ยนเสียไม่ใช่คุตุลุเปลี่ยนเสียไม่ใช่ที่ด้วยจังกริยาสิ่งเนี่ยเช่นเดียร์เสียนาเตียริฮะ การยามันยาวดอกการยามันยาวเองอาเทวนาปิสิกาพาลูกผู้เลี้ยงลูกส่วนอ๋อปัจจุบันสิ่งเดียวดุริยาสิกาเอ็นนาจีโปเทลาร์ดุริยาสิ่งเดียวดัตติยาสิกาเอ็นนาจีเลสิบอกว่ามาสวัยตัดดีริพิบีเดตบอกเลยตัวต่อคิริตามัชชีริด้วยจังการยามันยาวลูกคนอาเบียวดูลูกคริยาปัจจุบันสองกันเดียดธรรมวิรณียะกัน เอาล่ะกริยาตัตตมโสจารอปราปริอุปปิสสวิรณียกังลุเปียวไว้อย่างไม่ใช่บวชได้คือทุรองนารีเนี่ยสัตว์ที่เปียวลงไม่อยากผู้จริงเนี่ยเราติโลเทไปอย่างเออเราได้ไหมบวชได้คือทุรองเนี่ยสุเรขามาอาเทวนาตัตติถึงมากล่าวอาเทวนาตัตติตัตเตเนี่ยมหัศจรรย์กริยาจารออาเทวนาตัตติชีโตเลเว บวชได้คือทุรองในน้อมมาชิวมาเรื่องทุรองในน้อมมาชิวแล้วก็กิเลสตาสุเรอพอมาชิวแล้วกันสุรากิเลสตาพอชิมาบวชได้คือทุรองจีปริศาตุลปะกุจีเอาไว้จากปิเสียติงคาระติงคาระปิเสียเวียนนานแล้วส่วนเอาไว้จากกิเลสตาติงคาระกันกันเนกิเลสตานักขุปองบิดอเวียนนานสุระบวชได้คือสัก ชดูเวปิสุบันปริสัตว์บวบกุจิโอเมสุโลชินตนาปิเสียอุปารานะอุปารานะปิเสียโบวะปิเสียสาธิที่อะไรมาเลยเวตนารู้อุปารานุสุราคิริตาโบวะสุราคันสาธิสุราคันยะจูตะคุเอาเกล่ะเป็นยาพิจิตรยาสวาบยากันในคิริตานักขุดเวหอทาร กิเลสตาไม่ชิวสรุปสิ่งการนี้ลงลงไหนการนักกิเลสตาด้วยเพศหาแต่ยังว่า
Duriye hago chiri, kama wo kili da wo vipaka wo lo sate ma. Kama wo gu peyara ma gu peyara, kili da wo gu peyara. Kili da wo pelai lo shen, kanha turakure aloma shiro, aloma pshito. Kili da sore pote he ma yadi drajan, kandi le choche yu do wop yu pshito. Churaku ma tolo. Tamu yana chede sura, kiri kangu pera mahogu, kiri tamu pera. Kiri tamu pelai tane rejai ne, kandi aloma pshedau. Kan aloma pshedau, kangu le pe vida yau kwane. Tajamu sabi ma, kan mekaya kara. Kan kongyengu chure sa, tegeyaro kangu tayai pera mahogu, kiri tamu la pera. Oka na, naleya ma, era elu naleya. Rajilurunsa, pay under the Arema, Kansuramapa, pay at the Kirita, the pay. Kansurasena Jimmy, Mania located at the Nima machine, Mato Pema, Peluya. Mania ha, P. Gavi, Mato Pema, Shima machine. Kansura era Nube, don't be beat it in the Kura, Kan. Eri Kansura Peluya, who? Peluya raga kiri tahu peluya. Kalau kiri tahu pelai thane rezai ni kan dia alam macam tu. Pelaya orang ni ya peniya macam tu. Oh, kiri tahu pelai, pada pada hari dia kiri tahu pelai, kiri tahu pelai dia kajar oh, kiri tahu aku pelai thane rezai ni kiri tahu ka pound biru daun ni ni kama wosora alam macam tu. Kaniya, hala, orang cipta orang aku, isolated, lautan, laut macam tu, jombai kaniya, oh, kiri dah mabalu, kaniya laut macam tu je, wibaga sura tu betul lo nai no, cipta ni apa cipta aku cipta, pertama tu ni asal dia aku cipta, orang gaya mabori pun ama. Sesalibah uti bihaya si jauh deh sura kiri tari kumpara piora. Eri kiri tari kumpara uti piora. Kangkung nello piora. Kiri tari kumpara. Tapi baca long solusin. Karena kiri tari kan pambiro thukthare. Wipe nama kana kata dah yos. Dah ijan ni dia. Enak jauh lu tak ubah di tita ni bantu kor. Ubadhi sara. Kankili tari ka achyopshin shen yuthare. Vipet name khanda sara. Khanda ji ha teta chani dire lu pyona. Thadhyan kongdwara ka bharo sa kili tari ko. Thadhyamu kili ta pri neva nandu khore. Ta ubadhi teta neva. Oh. Kudhi na yo. Injimit soma. Tato Shishe, you have pretty one pugare kajero. Kunanga pure, kangili dariga, tolo tare, shunan kanari aleve, kongware. Kongware ye, nautama bama, a jongkini ridwejong, nauta sesia machino, sepia dwami. Ubamame, peone mido glita kua, peonzi le kongwavi, nizan le kongwavi. Yangoma machino. Piyangzi le chachen ni ume so lene ume ame, no? Eri ma, kona ga chanye le ha le ha, nunga nyeng dwara jaro, khanda prineban lo khoi. Padhama yara ga kilita prineban, kuti na yu ma prineban sana jaro, khanda prineban lo khoi. Kilita sura jau ni le kongdhavi, kilita kongdhavi itu jau. Kan sura alam jidohu. Kan kilita ruga tolu thare, judiyadi, chayse le ka chungyayin doare. Pachan ni le. Aam chano. Okay. Jau ni yari ga pandi thare ya sa te kubwa mishido. Tinkhara sa te kubwa mishido. Thabya. Tinkhara mishivu se vi tinkhara. Tinkhara kena vai shido. Tengkada masih lusin, masih lusin. Apa tengkada? Aku lu jauh ni ada kat piang piang ada hamil, mahu doa bulu di lubi allah.
อาเดวนาตัดดีลสุเรติยามาอคุกริยาเรียกริยาเรียกอาภิวเรอาเดวนาตัดดีเนี่ยกุดูอกุดูจารอตัวกรรมติเสียวมาปาราวตัดดีจะคุกริยาจารอกรรมติเสียวมาปาหูเนาะกรรมติเสียวมาปาดีด้วยจ้ะคนอาคุดูอกุดูรูปวัตถุพันธีดันมิชิวตัวดอกอาเดวนาลุสุเร ภูณาเลี้ยงยาตัวเราเอออาการเราถ้าเราสูเรเอออาตัวเด็กยิ่งมาตัวสิ่งเราดูสูเรสวัยตัดดีดีกูรออาเดวนาตัดดีกับปีวันเองเอริบาสภาวะมันดูเรียรีกูเลยไปดูรู้ว่าสวัยตัดดีมันเป็นอยู่เด็กสภาวะดูเรียรีกูได้เลยสวัยตัดดีเป็นวันเองอาเดวนาพิสิมาคุณลูกมาจะยามาพิสิมาเลยสอสิ่งเดียวอาเดวนาตัดดีสิ่งเดียว อาเดวนาปิสีอาเดวนาเอสวัยตัดดีเนี่ยปิสูเนี่ยยาริพเชเดสุระโบราณยศว่าจารุมุกเรตปัจจันติยารอจีเรกาอาเดวนาปิสีกูนานเลยทบบ่าวในโลกเชโรดเรียตันนามากุดูรีบาจังอาคองลาดเลยอากุดูรีบาจังอาคองลาดเลยสุระกูอารมณ์ทบบ่าวปีรอกุดูรีกูจะอาคองลบีรออากุดูรีกูเสลบีรออารมณ์กังเสกุ เอเมจามาเยจิเรยศวิยาเอจิตนาโรริเรมากุดูติยาริกูทูรามิโรอากุดูติยาริกูเพชาพิจัยมาพิบาอากุดูติยาริกูมาเพชาในนิดเดียวตอนนี้อะไรมาเลบิโรนิจามาพิจิตแต่จะว่าอากุดูติยาริถัดเลเลพิเชนสุเรอาติโยนัตติกูไม่ยากสิเวกุดูติยาริกูถัดเลเลพิเศษเชนสุเรอาติโยนัตติดีสวัยตัดดีเลเลเจนี เอออาชีพบุรีพิเศษของกุฎีกุฎีตรีทาบีโรจูซาอาทุกนายยาบาสิกุฎี